శేఖర్, శేఖర్. దాసరి శేఖర్ ఎవరు? ఎర్దండి. ఎర్దండి. ఏ డిస్టిక్ ఇది? జగిత్యాల డిస్ట్రిక్ట్. జగిత్యాల డిస్టిక్. ఇప్పుడు మీరు నా దగ్గర రాకుండా మీ ప్రాబ్లం ఏంటి? బ్యాక్ పెయిన్. బ్యాక్ పెయిన్ అంటే మామూలుగా మీకు సర్వైకల్ స్పాండిలోసిస్ ఉంది. అదే విధంగా వచ్చేసి లంబర్ ఏరియాలో L2 L4 ప్రాబ్లం ఉంది. ఇప్పుడు ఈ ప్రాబ్లంతో ఎన్నేళ్ళు అయింది మీకు? 5-6 ఇయర్స్ అవుతుంది. 5-6 ఇయర్స్ అయింది. ఇప్పుడు ఇంతవరకు మీరు ఎక్కడెక్కడంటే అక్కడ ట్రీట్మెంట్ తీసుకున్నారు కదా, తర్వాత ఎక్కడ కొద్దిగా తగ్గుతుంది, మళ్ళీ మామూలు ఇప్పుడు మన దగ్గర ట్రీట్మెంట్ తీసుకున్నారు కదా, దీనివల్ల మీకు కైరోప్రాక్టిక్ బోన్ సెట్టింగ్ ట్రీట్మెంట్ చేసి ఎక్కడైతే మీకు డిస్క్ బల్జ్ ఉండిందో అక్కడ బల్జ్ రిమూవ్ అనేది చేయడం జరిగింది. దీనివల్ల ఇప్పుడు మీకు ఈ ట్రీట్మెంట్ అర్ధగంట సేపు జరిగింది. ఈ అర్ధగంట సేపు ట్రీట్మెంట్లో మీకు ఎలా ఉంది? 90% అయితే ఫ్రీ అయింది. 90% ఫ్రీ అయింది. సో ఇప్పుడు ఎలాంటి సర్జరీ చేయలేదు, కేవలం మ్యానిపులేటింగ్ థెరపీ ద్వారానే మేము ట్రీట్మెంట్ చేశాము. మీకు ఫస్ట్ స్టేజ్లోనే 90% రికవర్ అనేది జరిగింది. సో నెక్స్ట్ మళ్ళీ 1 వీక్ తర్వాత వచ్చేసి అట్లా 2 సెట్టింగ్స్ కల్లా మ్యాక్సిమం 100% రికవర్ అవుతారు. ఓకేనా? ఈ ట్రీట్మెంట్ అందరికి చేయొచ్చా? చేయలేదు. అందరికి చేయొచ్చా ఈ ట్రీట్మెంట్? అందరికి చేయొచ్చు. ఓకే.